আজকে আমরা কয়েকটা ম্যাজিক দেখমু, জাদু নায় কিন্তু ম্যাজিক। দাদার মাত অইলো গিয়া জাদু বলতে কিচ্ছু নাই, সব অইলো গিয়া ম্যাজিক, সব অইলো গিয়া ট্রিক। তো এই দাদা তানর নাম অইলো গিয়া সাধন শর্মা, তান বাড়ি অইলো রাতাবাড়ি। দীর্ঘ 30 বছর থাকি তাইন জাদু দেখাইন, মানে ম্যাজিক দেখাইন। ইন্ডিয়ার বিভিন্ন জাগাত গিয়া তাইন ম্যাজিক দেখাইছইন, অনেক টিভি চ্যানেলো ম্যাজিক দেখাইছইন, অনেক ইউটিউব চ্যানেলো ম্যাজিক দেখাইছইন, প্লাস অনেক জাগাত প্রোগ্রাম সোগ্রামো গিয়া তাইন ম্যাজিক দেখাইছইন। তো আমরা এখানো আজকে তাইন আইছইন এবং কমসে কম 10 থেকে 12টা ম্যাজিক দেখাইবা আমরারে, যেগুলা মানে খুব পপুলার ম্যাজিক তানর কাছে। আর আপনাইনতর কাছে মাত অইলো গিয়া অখান যে ম্যাজিক যেগুলা তাইন দেখাইবা, এগুলা দেখার পরে যদি কেউ এগুর ট্রিকটা, মানে এগুর পিছনর রাজটা কেউ ধরতে পারইন, তে কমেন্টো জানাইবা যে ই ম্যাজিকটা ওরকম করা অইছে। যদি সহি সহি অই যায় বা ধরতে পারইন কেউ, তে এনরে পরবর্তী ভিডিওত আমরা নাম ঘোষণা করমু এবং এনর লাগি কিছু একটা করার চিন্তা করমু আমরা। তো এখন আপনে আমরার ভিউয়ার্সরে কিতা কিতা ম্যাজিক দেখাইবা? আমি এখন বর্তমানে বিভিন্ন আইটেম দেখাইমু, প্রোগ্রাম দেখাইমু, রশির আইটেম, বেলুনর আইটেম, টাকার আইটেম, কাগজের টাকা কিভাবে তৈরি হয়, এগুলো আইটেম সব অনেকটা দেখাইমু। আশা করি পাবলিকের অনেকটা ভালো লাগবো। আচ্ছা, ইলা কুনুদিন অইছে নি আপনার লগে যে আপনে ম্যাজিক দেখাইছইন বা কুনু অডিয়েন্সে, কুনু ভিউয়ার্সে আপনার ম্যাজিকও মানে ধরিলিছে, মানে ইটা আপনে ওলা করছইন, ইলা কুনুদিন অইছে নি আপনার হ্যাঁ, লগে? ধরতে পারবো, ইচ্ছা করলে, যদি খুব হেভি ব্রেনিশ থাকে ধরতে পারবো আইটেমটা। কারণ আইটেমটা সবচেয়ে টেকনোলজি। হ্যাঁ, এলা মানে টেকনোলজির মাধ্যমে আমি খেলাগুলো সব দেখাইমু আর কি। আচ্ছা, তো আপনে ম্যাজিক শুরু করইন, আমরা দেখি। আচ্ছা, আচ্ছা, ঠিক আছে। Thank you, ধন্যবাদ। সামনে যাই আর কি। তো সর্বপ্রথম আমি একটা ম্যাজিক দেখাই দড়ির মাধ্যমে। আমার কাছে দড়ি আছে, লাল রঙের দড়ি একটা, এক পিস আছে, লাল কালার। তো এক পিস দড়ি আছে, এটা হলো গ্রিন এক টুকরা রশি আছে, এটা হলো সাদা এক টুকরা। তো প্রথমে এটার আমি গাইড দিলাম এইভাবে, এক, এই দুই। তারপরে এটা মানে লাল আছে, এই লালটা এরকম গাইড দিলাম, দুইটা গাইড। এটা সবুজ দড়ি, এখানে গাইড দিলাম। এটা হলো সাদা, এটা হলো লাল, আর এটা হলো গ্রিন। এই তিনটা দড়ি আলাদা আলাদা আছে, আর গাইডগুলো লাগানো আছে এদিকে, মুখটা বন্ধ আছে। এক পিস, দুই পিস, এই তিন পিস। তো এরকম করলাম ধীরে ধীরে, আমি লালটাকে ধরলাম, ধরে ছেড়ে দিলাম, এই যে এটা ভিতরে চলে গেল, ভিতরে চলে গেছে। এটা আমার গাইড জায়গা আছে, এটার মধ্যে গাইড আছে, জায়গার মধ্যে আছে, ভিতরে চলে নোঙর হয়ে গেল, এটা ভিতরে ঢুকে গেছে এটা। ওকে, ধন্যবাদ, thank you. আচ্ছা কাকু, অউ যে ট্রিকটা দেখাইলা আপনে, ইটাত তো আপনে তিনোটা রশি আগে গাইড দিয়া রাখছইন। একটা রশি আর একটা রশি ছাড়াইয়া তো আর গাইড দিছইন না। তে তিনোটা গাইড দেওয়ার পরে একটা রশি আর একটা রশি আবার ঢুকাইলা কিলা? ওটা তো আমার টেকনোলজি, আমার টেকনোলজির মাধ্যমে ঢুকাইছি, কিন্তু এটা করলে তো আমার পাবলিকে জানলে একটু অসুবিধা হয়ে যাবো গিয়া। একটা এন্টারটেইনমেন্ট, মনোরঞ্জন, ওইটাই আমার ম্যাজিক। আচ্ছা, ওইটার ম্যাজিক বলা হয়। মানে ভাঙ্গিয়া কইতা না? না, ভাঙ্গিয়া কইলে তো আমার লস হয়ে যাবো গিয়া। ভিউয়ার্স অকল, আপনারা যদি মানে ধরতা পারইন, তাইলে আপনারা কমেন্টো কইবা। নিশ্চয় অনেকে বুঝবাইবা এই জিনিসটা কিলা করছইন। আর এখন পরবর্তী ম্যাজিক কিতা এখন দেখাইবা? সেকেন্ড আইটেম দেখাই। আমি প্রত্যেক শোতে একটা একটা আইটেম শিখাই, মানে যারা অডিয়েন্স আর কি, যেখানে যারা আপনার বওয়াত আছইন, আপনারা একটা আমি শিখাইয়া দিই, আপনারা শিখবা কিন্তু আইটেমটা মন দিয়ে দেখবা এবং আপনারা শিখবা। আর যেহেতু আপনারা কই, আপনারা তো বহুত ট্যালেন্টেড, বরাক কণ্ঠর মধ্যে নাটকও করছইন, কিন্তু আমি অনেক চিন্তা করছি বরাক কণ্ঠর নাটকটা সমাজের অনেক উন্নত হইব, হিন্দু মুসলমান যত টাইপের মানুষ আছে আমাদের ভারতবর্ষে বহুত এই নাটকের মধ্যে উন্নত হইব, আমি এটা আশা করি। আমার খুব ভালো লাগে এটা, এবং শুধু আমার জন্য, সবার জন্য প্রযোজ্য নাটকটা। আমি এটা মানে দেখলাম নাটক বুঝিয়া খুব ভালো লাগছে। এখন একটা আইটেম আপনাদের শিখাই, আপনারা শিখবেন। এখানে যতজন বরাক কণ্ঠ আর্টিস্ট যারা আছেন, তারা আমি শিখাই দেই। আর জনতার যারা টিভি, যারা দেখার ইউটিউব চ্যানেলে, তারা আমি নাম্বার দিব, যদি ভালো লাগে শিখতে পারবো আমার কাছ থেকে, শিখাই দিব আপনাদেরকে। এইভাবে দেখেন, একটা বাস্ক আছে আমার কাছে, এটা প্রায় জ্যামিতি বক্সের মতো এটা আমি জিনিসটা বানাইছি, অনেকটা জ্যামিতি বক্স। আর এগুলি আছে সাদা কাগজ, এই সাদা কাগজগুলি লাল হয়ে যায়। কীভাবে লাল হয় আমি আপনাদেরকে দেখাই। হ্যাঁ স্যার, এটা আপনি একটু ধরেন, হাতে ধরেন, আমি এখন শিখাই দিই। এইভাবে একটা বক্সটা আপনি তৈরি করবেন, যে কোনো কাঠের দোকানে তৈরি করতে পারবেন। এখানে কবজা একটা ছোটো ছোটো দিয়ে দেবেন, একটা দুইটা আছে, আর দুই পার্টে তৈরি, বাইরে সাদা রং আর ভিতরে কালো রং করা। আপনাদের যদি ভালো লাগে যে কোনো রং করতে পারবেন, কোনো অসুবিধা নাই। ঠিক আছে, তো এখানে বাক্স তৈরি গেল। এখন এই কাগজগুলি দিন, এইগুলো সাদা হয়ে যাবে, কীরকম প্রিন্ট হবে আপনারা দেখবেন। এই সাদাগুলো রাখলাম, লাল হইব। লাল বা যে কোনো কালার হইতে পারে, ভিতরে রেখে দিলাম। এবার আপনার ক্যামেরাম্যান বলবো একটু জুম করার জন্য, আপনারা একটু জুম করবেন, আপনি জুম করে আপনি দেখাতে পারবেন। এর ভিতরে রাখলাম, এটা বন্ধ করে দিলাম। তো স্যার, আপনি কবিতা এক লাইন বলবেন, যে কোনো একটা কবিতা, বাংলা, হিন্দি, ইংলিশ, যে কোনো এক লাইন বলবেন। একটা কবিতা বলেন, যে কোনো, বাংলা কইলেন ভালো অইবো। নাম তার মতিবিল বহু দূর জল। খুব সুন্দর। একটা ফু দিবেন, থুথু দিবেন না। সেদিন কইলাম ফু দিবার লাগি, বেটায় অখন ফু সেফ দিলাইছে। সেফ দিবা না, একটু ফু দিন সুন্দর করিয়া। ঠিক আছে, তো রাখলাম সাদা কাগজ। আর যেহেতু আপনারা কইছইন জুম করবা একটু, এখন এটা খুলমু। এই দেখেন, সাদা কাগজগুলি প্রিন্ট হয়ে গেছে, প্রিন্ট হওয়ার পর নোট সব তৈরি হয়ে গেল, 500 টাকার নোট। আপনি হাতে নিন। হ্যাঁ, সবাইকে দিন, একটা একটা করে সবাইকে দিন, সবাইকে দিন। আপনি নিন, নিয়ে যান, নিয়ে যান। আরবিআই লেখা, পুরা সুতার মাঝে আরবিআই আছে। নিয়ে যান, নিয়ে যান। এইভাবে আপনার নোট তৈরি করতে পারবেন। আপনে যদি ইলা টেকা বানাইতা পারইন, তে তো ওলা ঘর থাকি খালি কাগজ কাটি কাটি হারাইয়া আপনে টেকাআলা অই যাইন না। ও, এই জাদু দেখাইন কিতা লাগি? তো আমার কাছে কিছু বেলুন আছে, বেলুন। তো স্যার, একটা বেলুন ফুলাইন আপনি, আপনার যে কোনো একটা নিন, যে কোনো একটা। ওখানে গিয়া। নিন। আর বলে দিতাম নি? হ্যাঁ, একটু ফুলাইন, একটু বড় করেন। ফাটি দিব। ফাটিব নি? না, ঠিক আছে, একটা গাইট দিয়ে দিন। গাইট দিতাম নি? আর একটা বলে দিতাম নি? না, না, আর পরে। ওই বানান। না, বসেন। বসি, বলি দিতাম। এটা সুই আছে একটা। এই সুই দিয়ে বেলুনটা আমি ফাটাইমু আর কি, ফাটাই একটা হাওয়া বার হইব আর কি, ওটা দেখাই আর। এরে? Thank you, ধন্যবাদ। এই বেলুনটা ফাটিয়ে তার একটা ফুল বার করলাম। আমার হাওয়া থাকি খুব ফুল হয়ে গেল কিলা, আমি তো, I am ওটা তো ম্যাজিক। আবার দেখাইবা নি ওটা? এটা একবার দেখাই। একবার নি? আপনারা যারা আবার দেখার ইচ্ছুক, ভিডিও করে দি দিয়া আস্তে আস্তে দেখিলিবা, মানে কোনো অঘটন ঘটছে। আমরা তো আর এখন দেখতাম পারিয়ার না, পরবর্তীতে এডিটিংর সময় দেখমু কিতা হইছে না হইছে। আমার কিছু কাগজের টুকরা আছে, এইগুলো ছিঁড়লাম। হ্যাঁ, আপনি একজন আসবেন। স্যার, আপনি আসুন। আপনাকে বললাম। হ্যাঁ স্যার, আপনি হাতে ধরেন এটা, কাগজগুলো হাতে ধরেন। তো স্যার, কিতা রাখছেন হাতের মধ্যে? কাগজ। হ্যাঁ, তারা একটু দেখাইন, তারা স্যারদের দেখাইন কাগজ টুকরা এগুলো। ঠিক আছে। আর লাইটার একটু গরম করতে লাগবো কাগজটা একটু। আমার হাত গরম হইতো না। না, না। আমার মেশিন। এটা ধরেন একটু, এটা পরে রাখবো। হ্যাঁ, এটা রাখি দিন এটার মধ্যে। ভিতরে কিছু আছে দেখি। নাই, ভিতরে কিচ্ছু এটা, নাই। এটা রাখি দিন একটু। হ্যাঁ, এটা ডালি দিন কাগজটা। প্রথমে আমি কাজ করি, দর্শকরে দেখাই কাইত করিয়া। ওগু খালি আছে। ওটা রাখি দিন, ভিতরে রাখি দিন। আর নিশ্চয় আপনি তো কিছু একটা দেখাইবা। আর লাইটারটা কই? ও লাইটার। আপনার সাথে হাততালি দিন, সুন্দর একটা হাততালি দিবেন আপনারা। এই যে, এটা একটু গরম করি। কাগজ গরম হয়ে গেল গিয়া। তো এটার মধ্যে রাখলাম কাগজ। কাগজ। এটার মধ্যে না, এটার মধ্যে কাগজ আছে। আর এই কাগজ থেকে হয়ে গেল সব বিস্কুট। খাওয়া যাইব নি? হ্যাঁ, খাওয়া যাবে। কাগজ খানো তে? কাগজ থেকে বিস্কুট তৈরি হইল। কাগজ থেকে বিস্কুট বানাইলাম। ও, আমি যাই, ঘুম ভাঙছে রে। আমি যাই, যাই নি, হয়তো তোমার বিস্কুট তো ভালা আছে। বিস্কুট খাওয়া যাবে না, এটা খাও। খাইয়া দেখাইতাম নি। না, না, ভালা আছে, ড্যামেজ না। কড়কড়া বিস্কুট। এখন খাওয়া যাইব নি ভাই? আচ্ছা, আমার মনে করের ছোট ছোট কয়েকটা কাগজর টুকরা দিছিলাম। হ্যাঁ। ও মনে হয় বিস্কুটর যেন অর্ধেক অর্ধেক টুকরা। ওরও কিন্তু গুনা গুনা আইছে না। হয়, হয়। আর বড় যে কোন দিছো, ওই যে আস্তে আস্তে আইছে। খাইতাম নি? ওই যে বিমান খাইয়া। তো আমার কাছে পাঁচটা রুমাল আছে, পাঁচটা কালার, যেমন সাদা, এটা কি কালার? বেগুনি। বেগুনি, লাল, এই হলুদ, নীল, সবুজ, নীল। নীল, নীল নাকি? নীল, নীল। হ্যাঁ, নীল, এটা সাদা, নীল। নীল, লাল, লাল, হলুদ, হলুদ, সবুজ। এখন একটা এই রুমালটার ম্যাজিক দেখাই। আমারে বোম বানাই ফেলাই। Bomb, bomb. মুরব্বি, মুরব্বি। একটা রুমাল রাখলাম সাদা রঙের, আর বাকি চারটা এখানে রুমাল আছে, এরকম করে দিলে। এ সিলাই করলো কে? দাঁড়াও আর, দাঁড়াও। শুনতো নাই। ওকে, ধন্যবাদ। না। তো আমার কাছে একটা রুমাল আছে, একটা রুমাল। আপনারা সবাই তো রুমালটা দেখবেন। একটা রুমাল, ঠিক আছে? তো রুমালটা এখানে রাখলাম। আর একটা পুরোনো বোতল, পেপসি বোতল, কোকা কোলা, এটা কিনছি আমি 15 টাকা দিয়া। এই বোতল এখন পাঠাই দিমু আমি দিল্লিত। বোতলটা দিল্লি কিভাবে যায় আপনারা সবাই মনে দেখবেন আপনারা। জি। কাচের বোতল, আপনি দেখবেন বোতলটা কোনোদিন লুকাই কিনা, আপনি সামনে আছইন, আপনিও স্যার সামনে আছইন, দেখবা বোতল কোনো লুকাই কিনা। এটা হলো কোকা কোলা বোতল, দিল্লি যাইব গিয়া। ও দিল্লি যাননি? হ্যাঁ, দিল্লি যার গিয়া এখন। ট্রেনে উঠি গেছে। আর এটা দিয়ে ঢাকি দিলাম এটা। ট্রেনে উঠিয়া লইলে কাপড় দে। ও, এটা ঢাকি দিলাম। না ঢাকলে হইতো না। হ্যাঁ। গেছে না, যাইব গিয়া এখন। দিল্লি যাইব কি? হ্যাঁ, দিল্লি যাইব গিয়া। এরোপ্লেনে যাইব, এরোপ্লেনে। তো সবাই হাত তালি, আপনারা হাত তালি দিবেন সুন্দর করে। না, একটু দেখেন না, যেটা জোরে, জোরে দিন, জোরে দিন। দেন, জোরে দিন আপনারা হাত তালি। বাহ, দণ্ডমুক্তি। পাঠাই দিলাম, এই দেখেন না এই বোতলটা। মুরব্বি, মুরব্বি। হ্যালো, হ্যালো, বোতল, ওই যে যাচ্ছে বোতলটা। মুরব্বি, মুরব্বি। পিছনে, পিছনে। দুই সাইড দেখান ক্যামেরা। দুই সাইড, দুই সাইড দেখবেন আপনারা। ও তো ওকা বোতল নাই। ঠিক আছে, thank you, ধন্যবাদ। বোতল আনতে নাই? না, না। তো আমার কাছে দড়ি একটা আছে, দড়িটা সাদা রঙের দড়ি, এই দেখেন আপনারা, প্রায় অনেকটা লম্বা আছে, 1 হাত, 2 হাত, 3 হাত, 4 হাত, প্রায় 5 হাত মতো লম্বা। স্যার, এই রশিটা এটা মধ্যে কাটিয়ে দিন, এটা কাটি, চাকু ধরেন। চাকু লইন আপনি। এখানে কাটিয়ে দিন, আস্তে আস্তে করেন। এটার মধ্যে জোড়া দিলাম। স্যার, এখানে ধরেন আপনি। আপনি এখানে ধরেন, আপনি তো খুব চালু মানুষ। এদের করেন, একটু লম্বা করেন, একটু লম্বা করেন। এখানে কে কাটছে? স্যারে কাটছে। স্যারে কাটছে। এখানের মধ্যে গাইড আছে। এই মুখ করেন ধীরে ধীরে, একদম জোড়া লাগিয়েছে। কাটা জোড়া কিচ্ছু নাই, টানলেও ছিঁড়তো না এটা। গুরু ভাই। মুরব্বি, মুরব্বি। এটা ঠিক নাই। এটা কিন্তু অন্য কিছু। আগের মতো আমার গাইড গেল কই? এক, আগের মতো 5 হাত আছে, ওই দেখেন। এক, দুই, তিন, চার, এই পাঁচ, আগের মতো আছে। আমার কাছে একটা ব্যাগ আছে, লাল রঙের ব্যাগ। তো এটা কালার লাল রঙের ব্যাগ, এই ব্যাগটা সবজি মার্কেটিং করি, যেমন বিভিন্ন আলু, পেঁয়াজ, মটর, সবজি টবজি কিনিয়া রাখি এইগুলি। এখন এই ব্যাগটা দিয়ে আমি একটা ওয়াশকোট বানাইমু, যে ওয়াশকোট করি পরিয়া বদরুদ্দিন আজমল সৌদিত গেছলা, ও তান ওয়াশকোটটা আজকে বানাইমু, বদরুদ্দিন আজমলর। দেখবেন আপনারা। ব্যাগটা দিন। ও ব্যাগটা দিয়া ওয়াশকোট বানাইমু আমি। তো প্রথম ব্যাগর দেখি, ব্যাগর মধ্যে কিতা আছে না কিতা। বাহ। লাল, লাল, লাল নাই। লাল নাই, লাল নাই। লাল নাই, ওইগুলো কোট, ওইগুলো ওয়াশকোট। প্যাকেট আছে, বোতাম আছে, প্যাকেট আছে, সব কিছু আছে। না, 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 নিচে না, স্যার, লাল নাই। ভিতর কেমন লাল থাকবে, ভালো করে দেখাই আপনারা। এই দেখেন, এই দেখেন, এই দেখেন। ব্যাগ থেকে কোট হয়ে গেল গিয়া। মুরব্বি, মুরব্বি, এটা ঠিক নাই। এটা আমি চাই, চাই। হ্যাঁ। যাইন, বইন গিয়া। এখন যাইন, বইন গিয়া। তো আমার কাছে চুড়ি আছে আর কি, গোল স্টিলের তৈরি। এটা স্যাররে দিব প্রথম আমি উপহার। হ্যাঁ স্যার, আপনি আইন, আপনি আইন। হ্যাঁ, এখানে আসেন। এটা ধরেন। ধরলাম। এটা বের করেন। এটা বার করবা আপনি। বার কিলা করিলি ভাই? ও তো আমি ঢুকাইলাম যে বার করেন না এটা। তুমি ঢুকাইছো, এখন আমি কিলা বার করবো? ও আমার ও স্যার দিয়ে দিন। নিন। কোনো মূল্য কি কামাইতে নাই। ও জলদি গিয়ে পারি দি। দেই। ওই দিন গাড়ি দেখিলে নে, বাদে এখন কিতা করলে বার করিলাম মনে। নে বার হইতো হইতো না, ঘুরিয়া ওই যাচ্ছে নে। আমার মোবাইল দিয়ে আমি স্যারটা বার করতে পারলে। হ্যাঁ? আমার মোবাইলটা দিলাম আপনারে। আমার যে মোবাইল জানছে। আপনার তো কাটিয়ে বার করলাম। দয়াল বাবা কলই পীর কতটা করছইন, আমার পীরের খালি দেখবা, আমি তোর পরে দেখাইমু। কাটিয়ে বার করলাম। আচ্ছা, শেষ। শেষ, হ্যাঁ, শেষ। হ্যাঁ, স্যার, ওই যে, আমি দেখাই, স্যার, বইন গিয়া, আমি দেখাই দিই আপনারে। এই দেখেন, আপনারা দেখবা, কলই পীর, আমার পীরের যত ঘটনা দেখাইছি, মানে 10টা আইটেম আমার টাইম আছে, দেখাইমু। কিরম আপনি কাগজ ধরবা, ওই যে রসগোল্লা, ঠিক আছে, দেখাইমু, তোরা প্রোগ্রাম সব দেখাইমু, আপনারা দেখবা, হ্যাঁ, খাইতে পারবা আপনি, দেখাইমু এটা। এরম কলম ধীরে ধীরে একটু হাততালি দিন আপনারা। আরো জোরে, আরো জোরে, আরো জোরে। হ্যাঁ, স্যার, এরম লইন, আমি বার করে কিরম দেখাই না। এই দেন, ধরেন, ধরেন, আপনি ধরেন। প্রথমে এরম করেন, এইভাবে, এইভাবে করেন, উপরে, উপরে করেন, উপরে করে এরম করবা ধীরে ধীরে, ওই দেন বার হয়ে যায় গিয়া। একটা ওটা নাটক কিন্তু, আপনারা যে বড় কোন নাটক কররা, এটা কিন্তু নাটক কিন্তু। কিন্তু নাটক ধরা যায় না। এখন দেখেন ফুলের আইটেম, একটা ফুলের আইটেম, হ্যাঁ, দেখাই, দেখাই, এটা ধরেন, এটা ধরেন, আমি শিখাই দিব আপনারে। এটা ধরো এইভাবে, ধরো এইরকম। উপর। তো প্রিয় দর্শক মণ্ডলী, আপনারা দেখবা একটা শরবতের বোতল আছে আমার কাছে, শরবতের গ্লাস আছে একটা, একটা মানে ওই কিতা যে লাল রঙের একটা পাওয়া যায় যে, আজম, শরবতে আজম। হ্যাঁ, সেটা তুমি সেটা করে ধরো এটা। তো ঠিক আছে, শরবতের গ্লাস এটা ভিতরে ঢুকাই দিই আমি। হ্যাঁ। একটা ফুল আছে, একটা ফুল। তো অ্যাকচুয়ালি গ্লাসটা ভিতরে ঢুকি গেছে গি, ওই দেখেন। ভিতরে ঢুকি গেছে গিয়া। শব্দ হইছিল, ভিতরে ঢুকি গেছে গিয়া। মানে এটা একটা ছিদ্র আছে এখানে। আমি এই দেখেন, ওই যে একটা ছিদ্র একটা, এই ছিদ্রে ঢুকি গেছে গিয়া। এটা ধরো, এটা ধরো। এই দেখেন, এবার আবার রিপিট করি। তো প্রথমে এটা ভিতরে রাখলাম, আপনারা একটু হাততালি দিয়ে শব্দটা হয় না, তো এখন শব্দটা মানে হয় না কিরকম, আমি দেখাই আপনারে। এরকম করবে, হাততালি দিন সুন্দর করিয়া, বাস বাস, ঠিক আছে, ঠিক আছে। এই দেখেন শব্দটা হইলো না। এখন দেখবেন এই যে এইটা, আপনারা দেখবেন এখন, হ্যাঁ, ঠিক আছে। অ্যাকচুয়ালি কারণ ভিতরে ঢুকে গেছে গিয়া, পর্দাটা সরাই দিয়ে গ্লাস এটার মধ্যে নাই। এই দেখেন গ্লাসটা নাই এখানে। হাততালি দিন সুন্দর করিয়া, নিন, গ্লাসটা নাই এখানে। Thank you, ধন্যবাদ। আমরা ভারতবর্ষের মধ্যে বিভিন্ন তান্ত্রিক, মহাতান্ত্রিক দেখছি, যেমন ইউপিতে বহুত তান্ত্রিক পাওয়া যায়। এই তান্ত্রিক বাবার তাবিজ কিরম বিক্রি করে, কয়েক কোটি টাকা লইয়া যায় গিয়া, গ্রামেও ঢুকে তাবিজ বেচিয়া যায় গিয়া, মাদুলি তাবিজ সবাই কিনে, হিন্দু কিনে, মুসলমান কিনে, সব জাতের মানুষ কিনে এই তাবিজ তার কাছ থেকে নেয়। তার ব্যাগের মধ্যে তাবিজ থাকে, পাথর থাকে, তো বিক্রি করে যায়, গ্রামে গ্রামে ঘুরিয়া যায়, লাল কাপড় লাগাইবা, আপনি ধরতে পারতা না আইটেমগুলো। এর মধ্যে কোনো ব্যক্তি ভারতবর্ষে থাকে যদি আমার কইবা, আমি সব আইটেম ধরি লইমু। আমি তো ওয়ার্ল্ড রেকর্ড করছি এগুলো ধরিয়া, বহুত পীর ফকির আমি ধরছি। আমি এখন এই মাইকের মধ্যে অ্যানাউন্স করিয়ার, যদি এরকম কোনো ব্যক্তি এই আসাম কথা তো দূরের কথা, আসাম, দিল্লি, বোম্বাই, ইউপি, ঝাড়খণ্ড, অল ইন্ডিয়ার মধ্যে যদি কোনো তান্ত্রিক বাবা জাদুর মাধ্যমে কোনো কিছু আবার দেখাইতে যদি পারে, আমি তানে 1 লাখ টাকা দিমু আমি। আমার নাম সাধন শর্মা, আমার ফোন নাম্বার আপনি রাখইন, 6001335118। যত তান্ত্রিকে খেলাপ দেখায়, সব টেকনোলজি আইটেম ধরা যায় না, ধরতে পারতা না আপনারা। এইভাবে কয়েকটা আইটেম আমি জানি, 100টার উপরে জানি। আজ আমার স্যার একটা দেখাইমু, এর মধ্যে একটা দেখাই, সময় খুব কম, আপনার নাটকও যাইতা গিয়া। হ্যাঁ, একটা আইটেম দেখাই। তো সাধু বাবার কাছে লাঠি থাকে একটা, দেখো লাঠি, লাঠিটা আমি আনছি না, ভুলি গেছি। এটা ফুলের, এটা ফুল, যেমন এটা লাঠি, আর হাতে ধরেন এটা। স্যার, নাম কি আপনার? খয়রুল এনাম। আচ্ছা, এখন স্যার, একটা কাগজ লইন আপনি, একটা কাগজ লইন। লইলাম। এটা ফোল্ড করেন স্যার, ভাঁজ করেন। এইভাবে বিভিন্ন তান্ত্রিক, মহাতান্ত্রিক এইভাবে খেলা দেখায়। আপনি দেখবা, আর কেমন ভাঁজ করতাম? আরেকটু ভাঁজ করেন। কাগজটা একটু গরম অইবো, হাতো মুরগো তো ছাড়বা না। এখান টেবিলো রাখি দিন, টেবিলো রাখি দিন। এই রুমালটা লইন হাতে, এটা মানে ভালো রুমাল, এটা ব্যবহার তো করা হয় না। ঠিক আছে। ঠিক আছে, রুমালটা এখন এখানে রাখি দিন, এখানে রাখি দিন, উল্টে রাখি দিন, উল্টাইয়া। ঠিক আছে, আর ওই যে কাগজ যেটা, এটার মধ্যে রাখি দিন। তো এটা মুট করে ধরেন, এটা এইভাবে ধরেন, দাঁড়ান, এটা ধরেন, একটু গরম অইবো, দাঁড়ান, আমি দেখাই, এই মধ্যে ধরতে লাগবো। হ্যাঁ, ছাড়ি দিন, আপনি মুট করে ধরবা, মুট করে ধরেন, স্থির, ওইরকম, একটু গরম অইবো, ছাড়বার না, একটু গরম অইবো, ছাড়বার না। তো এই তান্ত্রিকভাবে কী করে, বিভিন্ন জল ছিটা দিব, লাঠি লিব, গরম করে ফু ফাক করবো, অ্যাকচুয়ালি সব ভেলকি এইগুলি। আপনারা শিক্ষিত সমাজ মানুষ, আপনারা ভালো ফলো করবেন, ধরতে পারবেন খেলাগুলি কীভাবে করে না করে। আচ্ছা, ওই যে ম্যাচ লাইটটা, এখন এবার এরকম ঘুরাই দিলাম, একটু গরম অইবো কাগজটা, ছাড়বা না। কী ধরছেন? কী ধরছেন আপনি? কাগজ। গরম অইছে নি? এখন কাগজটা হাতো লইন আপনার, কাগজটা হাতো লইন, দেখবা গরম অইছে, হাতো লইন, হাতো লইন, হাতে বার করেন, খুলেন এটা। এটা তো নোট অইছে। 100 টাকার নোট, ঠিক আছে? অরিজিনাল, অরিজিনাল। দেখুন, মহাত্মা গান্ধী ফটো উটো আছে, সব দেখবা। ওই গান্ধী 80 টাকার নোট। ও রুমালটা দেখুন, ঝাড়ুন কাগজ আছে, দেখুন চাইন। ও কাগজটা, রুমালটা লইন আপনি হাতে। রুমালটা হাতে লইন। অরিজিনাল নোট, একদম আমরা এইভাবে বালির থেকে রসগোল্লা বানায়, মাটি থেকে রসগোল্লা বানায়, বাতাসা বানাই দিবা, আপনারা খাইবা। হ্যাঁ, এইরকম টেকনোলজি মাধ্যমে দেখায়, যেমন নোট অইছে, এটা কাগজ থেকে নোট অইছে, কাগজটা তো আছে নি, রুমালটা ঝাড়ুন। হ্যাঁ, এইরকম আইটেম আমি 100টা আইটেম জানি, তান্ত্রিক লাইনে যে খেলাগুলি, ম্যাজিক, তান্ত্রিক, দেখবেন আপনারা এইগুলি। এখন সেকেন্ড তান্ত্রিক যে খেলা দেখায়, একটা দৃশ্য আপনারা দেখাই। হ্যাঁ স্যার, বইন গিয়া। যে যারা তান্ত্রিক, মহাতান্ত্রিক, এইরকম বহুত ধরনের খেলাগুলা জানে তারা। তো খেলা তারা তাবিজ বিক্রি করে। এই ধরনের একটা খেলা আপনাদের আমি দেখাই আজকে, যে মহাতান্ত্রিক, তান্ত্রিক কীরকম খেলা দেখায়। তো আমার এই স্যার একটা, আমার কাছে স্যার একটা ব্যাগ আছে, এই ব্যাগের মুখটা শুধু এক দিয়ে খোলা, শুধু এক দিয়ে খোলা আছে। আর এটা আমি পাল্টাই দেখাই, এটা ডবল সেলাই করা, এই যে ডবল সেলাই করা আছে, ডবল সেলাই করা। এটা সিবিআই চেক করতে পারবো, কোনো ছিদ্র নাই, কিচ্ছু নাই। ডবল, স্যার, দেখুন যে, মানে, ছিঁড়া আছে, দেখুন চাইন, ব্যাগটার মধ্যে ডবল সেলাই করে আছে। না, ঠিক আছে। ঠিক আছে? এক সাইড খোলা। এক সাইড খোলা শুধু। হ্যাঁ, এটা সিধা করে দিন। না, স্যার, বইন গিয়া এখন আপনি। তো এই ব্যাগের ভিতরে আমি এখন আর একটা তালা ঢুকাইলাম। এটার ভিতরে গেল গিয়া এই যে বাটি আপনি দিছেন, একটা বোতল, এই জিনিসগুলো ভিতরে ঢুকে আপনি ফলো করবা যে ভিতরে ঢুকের কি না। একটা ভিতরে ঢুকে দিলাম, একটা গ্লাস ঢুকাই দিলাম, আর লাইটার ঢুকাই দিলাম। সব জিনিস এইগুলি এর ভিতরে ঢুকলো। স্যার, আপনি রশিটা লইন, স্যার, আপনি আইন দিকে। ও রশিটা লইন। বান্ধি দিলাম, না নি? না, ওটা ফোল্ড করুন ওটা। ওর মুখটা গাইড দিন, অন্য গাইড দিন। আমি যত জোরে গাইড দিই, কিন্তু ভিতরে থাকি যাইব কি আমার লাগে, ওলা কিচ্ছু না নি? না, এলা কিচ্ছু না। পারি। যাইতো না আবার। বহুত ট্যালেন্টেড ব্যক্তি আপনে, হাত মিলাইন। আমার জীবনে বহুত চালাক মানুষ দেখছি, কিন্তু এত চালাক আমি দেখছি না, প্রথম দেখলাম। গিয়া বইন গিয়া। মজা লাগছে আপনার। নাটকও খুব ভালা ফুটাই তুলইন কিন্তু। এখন এই জিনিসগুলা গ্লাস এবং বোতল, খাইবার জল, যেটা বোতল ঢুকাইছি, জল পড়ের না, মুখটা বন্ধ আছে। যেগুলো ভিতরে বাইরে আছে স্যার, এক, দুই, তিনটা মেজারমেন্ট আমার, এক, দুই, তিন, চার, পাঁচ, ছয়। হ্যাঁ স্যার, এটা লইন, এটা একটু কাপড়টা খুলেন, একটু ঝাড়েন। ঠিক আছে, হ্যাঁ, ঢাকি দিন। বাস, যাক, বইন গিয়া। এইভাবে তান্ত্রিকরা বিভিন্ন মগ, বাটি, গ্লাস, বোতল সব ঢুকাই রাখি দেয়। হ্যাঁ, ওখানে গাইট বন্ধ দেওয়া হয়, এরপরে ফু দেয়, এরপরে ফু দেওয়ার পরে খেলাটা করে দেখায় এবং তারপরে তাবিজ বিক্রি করে। একটা তাবিজ তারা 15,000, 20,000 পর্যন্ত বিক্রি করতে পারে। কয়েক কোটি টাকা বছরে রুজি করে তারা, তান্ত্রিকরা, মহাতান্ত্রিকরা। আজকে নয়, বহুত বছর আগে থেকে, এখনও করে, আগেও করছে। তো এইরকম তান্ত্রিক খেলা আমি 100-র উপরে জানি। তো আজকে এটাও দেখাই তান্ত্রিক খেলা, আগেও দেখাই তান্ত্রিক খেলা। এখন কিতা বলে, লাঠি এগু দিয়া তারা এরকম গুড়া মারবো, ফলস কিছু না, আমার লাঠিটা আমি আনছি না, গাছর লাঠি যে কোনো টুমা একটা দিয়া এরকম তারা গুড়া মারবো, মানষে কিতা করিলার, ফু মারের, মাঝে মাঝে তার মধ্যে কিতা ইলিম আছে, আসলে কোনো কিছু নাই, এটা ভেলকি, টোটালি সম্পূর্ণ ভেলকি। ওরম ফু দিব। দেন আর হাততালি দিন সুন্দর করিয়া। ওই দেখেন সব বারইয়া আইছে, যেরকম গাইট দিছইন, গাইট জাগাত রইছে, আর বোতল বাটি বারইয়া আইছে। ওই দেখেন, ওই দেখেন বোতলটা, এত বড় বাটিটা বারইয়া আইছে, মুখ। এইভাবে জিনিসটা এরকম তারা গামলা বার করি দেয় তান্ত্রিকরা। কোনো ছিদ্র নাই, ওই যে বারইছে কোনো ছিদ্র পাইতা না, সিবিআই চেকিং করলে পাইতা না ছিদ্র ইগুর। তো এখন আইটেম দেখেন। না, না, সিবিআই চেকিং করলে পাইতা না। তান্ত্রিক খেলা করলাম, তা মহাতান্ত্রিক খেলা দেখাই আমি। আমার খেলা ধরতে পারলে পুরস্কার দেই আমি। স্যার, অনো বইন গিয়া, আপনি সারাদিন মাথা চিন্তা করবা। বরাক কণ্ঠ নাটকের, হ্যাঁ, আপনি মুখ, না, না, ওই যে, এই যে গাইট দিলেন, টাইট করছেন, এলা টাইট পাইতেন, কত, আপনি মুখ দেখবেন স্যার, দেখেন মুখটা, দেখেন মুখটা বন্ধ, স্যারে মুখ বান্ধিছেন, অতবার বাটিটা বারই গেছে গিয়া, কিন্তু কোনো খানা ছিদ্র নাই। ধরতে পারলে স্যার আপনারে 2000 টাকা দিব আমি। বলি। স্যার, মুখটা দেখেন, মুখটা বন্ধ আছে। মুখ বন্ধ। অডিয়েন্স মুখ দেখতে পারেন, আপনি না হাতে স্যাররে দেন, স্যারে মুখটা খুলে, যে টাইট দিছেন, মুখটা খুলেন আপনি। এখন স্যারে কইবা যে কিরকম বার অইছে বাটিটা, অত বড় বাটিটা। তো ঠিক আছে, এখন বেলুনের খেলা দেখে আরেকটা। এই নিন, একটা যে কোনো, এই নিন, যে কোনো একটা নিন বেলুন আপনারা। ক্যামেরা অন করেন। ওটা কালার সুন্দর, ওটা লইলে। লইন, লইন, লইন। ফুলাইন ওটা। না, আর ফুলাইন, আর ফুলাইন। পারতো, পারতো না। এখন সেন্ট বার অইবো আপনারা। হ্যাঁ? খুব ভালা একটা সেন্ট, আতরর মতো। আটু, আটু, আটু ফুলাইন। Thank you sir. বেলুনটা ফুলাইছইন, এখন ঠাওয়াটা বার করি সুই দি ফাটাইয়া আর কি। যান, বসেন গিয়া আপনি। এনে? ও তো হাওয়াটা বার করলে একটা সেন্ট পাইবা। হ্যাঁ, বসেন আপনি। বেলুন ফাটা বারইছে, ফাটিয়া। Thank you, ধন্যবাদ। আমার খেলা এখানে শেষ। আশা করি আপনাদের ভালো লাগবে। বরাক কণ্ঠ থেকে প্রোগ্রামটা হলো, খুব ভালো লাগলো। আর সবচেয়ে বরাক কণ্ঠর মধ্যে আমার নাটকের ভালো লাগছে আবুল স্যাররে। পার্টটা খুব ফুটাই তুলছইন। এবং এই নাটকটা আগামী দিনে সব সর্বস্তরের মানুষের কাজে লাগবো, মানে উন্নতি অইবো এই নাটকের মাধ্যমে। খুব ভালো লাগছে আপনার অভিনয়, খুব সুন্দর লাগলো। Thank you, ধন্যবাদ। আমার খেলাগুলো দেখবা, সাবস্ক্রাইব করবা, শেয়ার করবা, কমেন্ট করবা আপনারা। Thank you, ধন্যবাদ। তো আপনারা যদি কেউ এরকম মানে আরো তান থাকি আরো যদি বালা খেলা দেখাইতে পারইন, যদি আরো কোনো বালা এক্সপিরিয়েন্স থাকে, তে আমরার লগে যোগাযোগ করবা। আর তাইন যেগুলা খেলা দেখাইছইন কেন, যেগুলা ট্রিক্স আপনারা দেখাইছইন, কেউ যদি আপনারা কোনোটা ধরতা পারইন, বুঝতা পারইন, তাইলে আপনারা কমেন্টর মাধ্যমে কইবা। তাইন দুই একটা ট্রিক্স ভাঙ্গিয়াও দেখাইছইন। আর তানরে দিয়া যদি কোনো প্রোগ্রাম করাইতে চাইন, কোনো জাগাত আপনারা নেওয়াইতে চাইন, এই ধরনর খেলা দেখতে চাইন, তাইলে তানর লগে কন্ট্যাক্ট করবা। তানর নাম অইলো গিয়া সাধন শর্মা। সাধন শর্মা। কন্ট্যাক্ট নাম্বার ওটা কইন চাইন। 6001335118। ঠিক আছে। আমি বিভিন্ন স্কুল কলেজের বিয়ে বাড়িতে অনুষ্ঠান করে থাকি, বার্থডে প্রোগ্রামও দেখাই, সব জাতর মানুষের কাছে প্রোগ্রাম দেখাই। আমার কাছে কোনো ডিফারেন্স নাই, সব জায়গায় যেতে পারি, দেখাইতে পারি। ঠিক আছে, আপনারা যদি কেউ ইচ্ছুক থাকইন, তাইলে তান কন্ট্যাক্ট নাম্বারো যোগাযোগ করিয়া তান এখানো নিতে পারবা। ধন্যবাদ।